กะให้มันกิน ยังหลายอยู่บ่เลยอาหารนี่ หน่อย เกลือโลดมื้อละสามเทื่อก็ได้ อยู่คนเดียวนี่สบาย ไอ้บี้เราบ่ได้มา ไอ้บี้บ่ได้อยู่นะครับ ยังแพกก่อน แม่อยู่บ่อนก่อสร้างเฮ็ดเวียกพู้นแหละ สีฟังเบิ่งมื้ออื่นก็แน่ว่าอ้ายขึ้นมาผู้เดียวก็ว่านั่นแหละ เพิ่นว่านั่น อ้ายบ่ขึ้นมา บอกให้อ้ายบี้มารับเจ้าไป นอนคิดแล้วตัดสินใจ แล้วก็โทรบอกอ้ายก็ได้เด้อ ว่าสิไปคือบ่ไป นอนคิดเบิ่งคักๆ ไปหั่น หนึ่ง บ่มีไฟฟ้า แต่ว่าน้ำนี่มี เป็นน้ำบาดาล น้ำหยังนี่มีคือกันกับทุกเจ้า บ่มีแต่ไฟฟ้าหั้นแหละ สัญญาณดอกสัญญาณเน็ตนี่ก็แฮง ขาดแต่ตัวเดียวหั้นแหละ แต่บัดนี้สายฟ้าเด้ อยู่ได้บ่ บ่ อยู่ได้บ่ผู้เดียว บ่ต้องเอาผู้ อยู่ได้เนาะ บ่เลย อย่าเฮ็ดมัน มันสิแตก แต่ อยู่บ่ได้ก็ต้องอยู่ได้แน่เฮ้ย ได้ นะ เพราะว่าเจ้าต้องให้อ้ายไปหาเงินเด้อ เลย ให้พี่ไปหาเงิน เพราะว่าคือซุมอ้ายนี่ก็บ่แม่นว่าสิมาซอยชุเจ้าตลอด บ่แม่นสิมาซอยชุเจ้าทุกมื้อใด เลย มาซอย เพราะว่าเฮือนซานชุเจ้าก็แล้ว ส่ำว่าสมบูรณ์แหละเนาะ ซุมอ้ายก็ซอยได้แต่ส่ำนี้แหละ มีแต่บัดนี้ เจ้าหาอยู่หากินเองบัดนี้เด้อ เลย จักหน่อยอันพวกหมี่พวกไข่เบิดหา บ่มีกับข้าวกินหา บ่มีเงินซื้อได้ คันบ่พากันไปหาเงินหาคำ เจ้าผู้น้องก็อยู่เฮือนเฝ้าเฮือนเด้อ เลย ให้ โต พี่น้องเนาะ โต พากันมาใส่เด้ วัยรุ่นเพิ่นเนาะ โทรหาเป็น 10 สาย พี่น้องเอ้ยเนาะ คือเราบ่มีไผอยู่เฮือน เฮือนบ่มีดอก บ่มีไผไปอยู่เลยนั่นแหละ พี่น้องเนาะ บ่แม่นว่าคิดดอก มาก็เห็นประตางประตูก็ล็อกไว้อยู่ พี่น้องเนาะ เฮือนซานก็คิดว่าไปไสแล้วบ่วะ พากันมาแต่ไสอันนี้ มาแต่ไสมอง ฮะ มาแต่ไสมอง มาแต่ไสมอง ไสมองอยู่ไส บ่ อ๋อ ตีนบ่เปื้อนๆ พุ้น นู่นๆๆ อ้าว คือบ่เปิดเพิ่นสิเข้า โทรหาก็บ่รับอีก เน็ตบ่แฮงอยู่ลง เออ ไปแต่โดนเลย เลย ไปแต่จักโมง ไปแต่จักโมง สิเปลี่ยนเครื่องบ่ เลย เอาเปลี่ยนเครื่องก่อนซะ เดี๋ยวจักหน่อยสินะ ให้เพิ่นเปลี่ยนเครื่องเปลี่ยนของก่อน ว่าทางน้องพัดไซมาถ่าโดนเติบพี่น้องเนาะ เคิ่งชั่วโมงพุ้นแหละ กำลังว่าสิออกเมือ พอดีเพิ่นรับโทรศัพท์ เพราะว่าเป็นหยังเฮือนล็อกเบิดพี่น้องเนาะ เฮือนนี่ล็อกเบิดทางหน้าทางหยัง แต่ว่าทางนี้เพิ่นบ่ได้ล็อกทางนี้ แล้วเป็นหยังบ่วะ ประตูของเยี่ยมเพิ่นไขปังงางไว้แบบนี้อยู่พี่น้องเนาะ ตรงนี้ก็คือกัน เบิ่งนี่ก็ไข ประตูใหญ่ประตูหยังเขาล็อกเบิด คิดว่าย้านชุเพิ่นเป็นหยังหั้นนะ จังเนาะ บ่ได้ว่าหยังดอก เป็นห่วงซื่อๆ คิดว่าบ่มีไผอยู่ เอ้า สิดิ้นเบิดแล้วบ่วะ เดี๋ยวน้องเพิ่นเปลี่ยนเครื่องก่อนพี่น้องเนาะ ได้แล้วบ่ ได้แล้ว ได้แล้ว เปลี่ยนเครื่องเลย ซักอยู่บ่เครื่องนี่ฮะ ซักได้ เออ ต้องซักเด้อ อยู่กับอ้ายกับน้องกะ มาแต่ไสเกาะ มาแต่ไสมอง มาแต่ไสมอง เออ โอ้ย เสียงมันติดตีนก่อน ไปแล้วมาถ่าเจ้าเป็นชั่วโมงเลย โทรหาอะไรก็บ่ได้ อยู่หาหมู่มีสัญญาณบ่แฮง เออ ามไปใส่มองได้ปลาหลายบ่ ได้หลายอยู่ เออ อยู่ไสซะปลา อยู่คุพุ้น เออ ปลาหยัง ปลาขาว ปลาขาว พ่อช่างเราบอกให้ไปเฮ็ดเวียกนำลาว พ่อช่างให้ไปเฮ็ดเวียกนำลาวบ่ โดย ก็ประมาณอาทิตย์หนึ่งแล้ว อันนั้นใส่ร่มกันใส่ดีวะ ได้ อยู่นี่ปะ อยู่นี่ก็ได้ปะ เออ เป็นแบบนี้ ปิ้งจับกุ้ย บ่ได้บ่ ปิ้งจับกุ้ย ฮะ คือปิ้งจับอันนี้คำอันนี้ ปิ้งจับ สร้างว่าวแท้ ไปเด้อ ปิ้งจับเนาะ เห็นว่าบ่แม่น เห็นว่า สบายดีป้าลุงแหละ โดย สวัสดี สวัสดี เสี่ยวปิ้งจับ เออ ดีลงว่ะ ปิ้งมีบ่ นี่ ปิ้งบ่จับเฮาได้ดอกเฮา เกลืออยู่บ่หมาแมว มื้อนี้เกลือแล้ว เฮาเกลือ เจ้าเกลือ เลย เกลือแต่เช้าโพะ เลย เกลือจักซอง แมวนะ ซองหนึ่ง หมาเด้ หมาเอาเกลือใส่ข้าว เอาข้าวเกลือมัน ไปเอาน่ะมาไป เอาอาหารแมวมาไป ฮะ เอามาจักซองหนึ่ง ให้ซื้ออันนี้มาให้ เอามา ให้ซื้อใส่อาหาร มอง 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 ไปใส่เลย ใส่เลย มอง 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 นั่นมันนั่งอยู่ข้างนอกอยู่ น้องมึง นี่ก็ถือว่าเป็นแบบใส่อาหารหมาอาหารแมว อ้าว ลองมึงดูนี่ อันนี้ใส่หมาก็ได้คนละอันเด้อ หมากับแมวคนละอันก็ได้ แกะให้มันกิน ยังหลายอยู่บ่เลยอาหารนี่ เลย เกลือโลดมื้อละสามเทื่อก็ได้ อยู่คนเดียวนี่สบาย ไอ้บี้เราบ่ได้นะ ไอ้บี้บ่ได้อยู่นะครับ ยังแพกมัน แม่อยู่บ่อนพ่อช่างเฮ็ดเวียกพู้นแหละ โอเคมัน เสร็จ กินเดี๋ยวที่เด้อ กินมันกินแล้ว แล้วเขาไปไว้ในก็ได้เด้อ เลย ย้อนก็ไว้เกลือหมาก็ได้คนละอันเนาะ ฮู้ก็ดีมาเสิร์ฟเนาะ หมากับแมวจะฮู้ กินด้วยจ้ะ กินไหม คือ กินขนมเลย นี่ค่ะ กิน กิน นี่เว้ยเนาะ พ่อช่างบอกให้โทรหาเจ้า โทรหาเจ้า โทรหาเจ้า อันเรา พ่อช่าง แม่สุก มันบอกแม่เฮาให้ บอกให้เฮาบอกเฮาล่ะ ให้พ่อช่างบอกว่าให้ไปลงไปเฮ็ดเวียกนำลาว แม่ผู้ใดบอก แม่อยู่ไทยฮะ โดย เราบอกให้ไปลงไปเฮ็ดเวียก โดย แม่สุกโทรหาแม่เฮา แม่เฮาน่ะโทรหาเฮา แล้วบอกว่า พ่อช่างบอกว่าประมาณอาทิตย์หนึ่งแหละก็แล้วแล้ว จะไปซอย โดย ก็อ้ายก็ลมกับพ่อช่างอยู่ บางอ้ายก็เข้าไปฮะ ก็ออกมา มาแต่ผู้ใดน้องว่าเวียกเลย ายก็ถามลาวว่ายังสิเอาอยู่บ่ ว่าบุญทวีมาเฮ็ดเวียกนำ ลาวก็ว่าเจ้าอยากไปอีหลี คันว่าอยากไปเฮ็ดเวียกเฮ็ดงาน เพิ่นสิตั้งใจเฮ็ดเวียกเลย ก็ไปลาวว่า ไปแล้วไปนอนพุ้นได้ ฟังอ้ายเว้านี่บ่ดี ฟังดีๆ คันไปแล้วไปนอนอยู่พุ้น อันไฟฟ้าบ่ได้มีได๋ เจ้าสิเล่นไปเล่นเกมแหละ เล่นบ่ได้ได้เกม โทรศัพท์คันเบิดแบตก็บ่ได้มีบ่อนชาร์จ สิไปบ่ โดย แต่ว่าเน็ตหามี เน็ตหาแฮง เน็ต สัญญาณเน็ต แต่ว่าบ่มีบ่อนเสียบไฟ บ่มีเสียบแบตซื่อๆ เล่นเกมเล่นหยังก็เล่นได้ แต่อย่าเล่นเป็นหมู่หั้นแหละ คือฮู้ เพราะว่าเจ้าว่า ก็มีอยู่มาใกล้เหรอ มันเป็นทุ่งไฮ่ทุ่งนา ก็แบบเจ้านี่แหละ แต่ว่าอยู่ทุ่งไฮ่ทุ่งนา มีฟืนมีไฟ มีกันอยู่ในบ้าน แม่นสิกล้าไปสร้างคันบ่รู้จักกับเพิ่น แต่ว่าเฮือนที่ว่าพ่อช่างไปเฮ็ดน่ะ บ่มีฟืน บ่มีไฟ แต่บัดนี้ถ้ามั่นใจว่าสิไป โดย อ้ายสิให้นอนคืนนี้ คืนนี้ก่อน โดย คันว่าสิไปอีหลี ฟังเบิ่งมื้ออื่น คะแนนว่าอ้ายขึ้นมาผู้เดียว คือว่านั่นแหละ คือว่านั่น อ้ายบ่ขึ้นมา บอกให้อ้ายบี้มารับเจ้าไป โดย นอนคืนแล้วตัดสินใจ แล้วก็โทรบอกอ้ายก็ได้เด้อ ว่าสิไปคือบ่ไป นอนคืนเบิ่งคักๆ ไปหั่น หนึ่ง บ่มีไฟฟ้า แต่ว่าน้ำนี่มี เป็นน้ำบาดาล น้ำหยังนี่มีคือกันกับเจ้า บ่มีแต่ไฟฟ้าหั้นแหละ สัญญาณดอก สัญญาณเน็ตนี่ก็แฮง ขาดแต่ตัวเดียวหั้นแหละ แต่บัดนี้สายฟ้าเด้ อยู่ได้บ่ บ่ อยู่ได้บ่ผู้เดียว บ่ต้องเอาผู้ อยู่ได้เนาะ บ่เลย อย่าเฮ็ดมัน มันสิแตก แต่ อยู่บ่ได้ก็ต้องอยู่ได้แหละเฮ้ย ได้ แล้ว เจ้า เพราะว่าเจ้าต้องให้อ้ายไปหาเงินเด้อ เลย ให้บุญทวีไปหาเงิน เพราะว่าคือซุมอ้ายนี่ก็บ่แม่นว่าสิมาซอยชุเจ้าตลอด บ่แม่นสิมาซอยชุเจ้าทุกมื้อได๋ เลย มาซอย เพราะว่าเฮือนซานชุเจ้าก็แล้ว ส่ำว่าสมบูรณ์แหละเนาะ ซุมอ้ายก็ซอยได้แต่ส่ำนี้แหละ มีแต่บัดนี้ ยัง เจ้าหาอยู่หากินเองบัดนี้เด้อ เลย จักหน่อยอันพวกหมี่พวกไข่เบิดหา บ่มีกับข้าวกินหา บ่มีเงินซื้อได้ คันบ่พากันไปหาเงินหาคำ เจ้าผู้น้องก็อยู่เฮือนเฝ้าเฮือนเด้อ เลย ให้บุญทวีพอมีเวียกเฮ็ดนี่ก็ให้บุญทวีไปหาเงิน คันว่าพอเฮ็ดได้เด้อ ก็ลองไปลองเบิ่ง คันว่าบ่ได้อีหลีก็อยู่บ่ได้ก็จักสองมื้อสามมื้อ คันว่าบ่แล้วงานก็มา คันว่าเจ้าเฮ็ดบ่ได้บ่ไหวอีหลีก็มา ไม่ก็บ่ได้แม่นว่าจะ บ่ได้แม่นว่าให้กดดันให้เจ้าไปเฮ็ดได๋ มันขึ้นอยู่กับเจ้าเอง ตัวเจ้าเอง ถ้าหากว่าเจ้าอยากไปเฮ็ด อยากไปหาเงินอีหลี อ้ายก็เห็นดีนำตัวนี้ อ้ายพร้อม คันว่าเจ้าอยากไปหาเงินอีหลีก็ สายฟ้าก็ต้อง เพราะว่าเมื่อก่อนเจ้าอยู่เฮือนตูบน้อยๆนั่น อยู่ผู้เดียวก็ยังอยู่ได้ แม่นบ่ แม่นบ่ฮะ โดย บ่ต้องย้านดอก มันบ่มีหยังดอก ผีผาบ่มีดอก เฮาก็เพิ่นว่าลูกกูเพิ่นเนาะ คือเรื่องแบบนี้ทางตาบ่เห็นก็ โอ้ย บ่ต้องย้านว่าซั่นซะ เจ้าบ่ต้องย้านดอก มีแต่เจ้าคิดไปหลายเลย เจ้าจินตนาไปว่าแต่กี้บ่เคย ยังบ่มีโทรศัพท์ดินเลย ยังบ่ได้เห็นจังซั่นจังซี่ บัดนี้เริ่มเห็นโลกกว้างเลย เริ่มย้าน ก็เข้าใจอยู่ แต่ว่าคิดไปคิดก่อนนั่นแหละ เฮาก็สิอยู่ได้เด้เด้อ ลองคิดเบิ่งมื้อแลง สายฟ้าก็คันย้านอีหลีก็ชวนหมู่มานอนนำก็ได้ มีบ่หมู่ หมู่ไผซะ หมู่เฮา หมู่บุญทวีเบิด ต้องอยู่ให้ได้เด้อสายฟ้าเด้อ ลองเบิ่ง คันว่าบ่ได้อีหลีเด้อก็จังให้อ้ายมา คันว่าอยู่บ่ได้ย้านแฮงอีหลีก็เด้อ ลองเบิ่งจักมื้อหนึ่งจักคืนหนึ่งก่อน บ่ต้องย้านดอก ซุมอ้ายก็สิขึ้นมาหาอยู่ ลองเบิ่งมื้อแลงนี่แหละ ซุมอ้ายสิขึ้นมาหามาจอบเบิ่งอยู่ ซุมอ้ายก็บ่ได้ปะบ่ถิ่มเจ้าดอก แค่ เพียงแต่ว่า อยากให้ชุเจ้าเอาตัวรอดเอง เพราะว่าชุมอ้ายนี่ก็บ่ซอยชุเจ้าบ่ได้ตลอด ตะกี้คือว่าอยู่ได้ คืออ้ายนี่ก็บ่แม่นว่าสิซอยเจ้าได้ตลอดชีวิตได๋ ชุเจ้าต้องพึ่งพาตัวเองให้ได้ บ่มีไผซอยเฮาได้ตลอด เพิ่นซอยเฮาได้ส่ำนี้ ต่อแขนต่อขาให้เฮาแล้ว เฮาก็ต้องรู้จักดิ้นรนเอง แม่นบ่แหละ บ่มีไผได้สิซอยเฮาจน อัน เว้าขอโทษนำพี่น้องเนาะ จนมื้อสุดท้ายเฮาพู้นแหละพี่น้องเนาะ เป็นไปได้ยากที่ว่าเพิ่นสิเลี้ยงปานนั้น แม่น นอกจากพ่อกับแม่เฮา โดย ขนาดพ่อแม่ก็คือฮู้หั้นแหละ เพิ่นก็ยังส่ำนั้น แต่เจ้าก็คิดหลายแล้ว อันนี้นี่ก็สิเว้าหลายแหน่พี่น้องเอ้ย มื้อนี้เนาะ เอาย้อนว่าอยากให้ทางเจ้าหาเป็นตัวของตัวเอง ให้พึ่งพาตัวเองให้ได้ คือสายฟ้าก็บ่ นึ่งข้าวก็เป็น เฮ็ดกินก็เป็นอยู่ เป็นอยู่แล้ววะ โดย เฮ็ดอยู่เฮ็ดกินก็เป็นเนาะ ฟืนไฟก็พอมีอยู่ ฟืนไฟ ยังว่าพอได้ใช้อยู่ มีแต่ค่ำมาก็ล็อกประตู ล็อกคักๆ แล้วก็นอน เข้าไปนอนโลด มันล็อกบ่ได้บ่ตัวนี้ อ้ายคือว่าเห็นตัวไหนมาคือทางหน้าจังล็อกเบิด คือตัวนี้คือบ่ล็อก เข้าไปล็อก คือเรียกว่าคนเข้าสำหรับย่านว่าจอกโจรเข้าเนาะ เครื่องพอสร้างแล้วเมือเบิดแหละ โดย มีไข่จังกันยังหลายอยู่ โดย อยู่ผู้เดียวบ่เปลืองบ่ได้ดอก ข้าวก็ คันว่าบ่อยากก็บ่ต้องนึ่ง คันว่านึ่งก็นึ่งมื้อละน้อยก็ได้ โดย มื้อละถ้วยหนึ่งก็บ่เบิดดอก กินผู้เดียว นั่นแหละ ขนมก็มีกิน มีแต่ว่านั่นแหละเด้อ แต่ว่าคือว่าจะมีหมู่มีรถมีรางบ่ซะ บ่ คันมื้อนี้นี่บ่ทัน อ้ายสิออกเมือแล้ว เพราะมันค่ำแล้ว อ้ายมีเวียกแหน่ 4-5 โมงก่อน ให้เขาไปส่งก็บ่ทันแหละพี่น้อง เดี๋ยวเขาไปออกมาอีก มืดกับทางมันเปลี่ยว เป็นตาย้าน ตาย้านอยู่ ขนาดไปดึกมาดึก ขี่รถจักร ขนาดขี่รถใหญ่ยังบ่ไคอีกแบบพี่น้องเนาะ แม่นแล้วลืมเปิดไมค์บ่สบาย เออ ลืมเปิดไมค์ ไมค์สายฟ้าเปิดอยู่บ่ โดย นี่สีเขียว แต่ของอ้ายลืมเปิด ว่าจนนั่นเนาะ ยังได้ยินอยู่ดอก ของสายฟ้าเปิดอยู่ แต่เฮือนซานก็ฮักษาเอาเด้อ เฮ็ดซอยส่ำนี้แล้วก็ เป็นอะไรแม่โทรมาหาอยู่บ่ โทร ลาวบ่ได้ฝากเงินฝากคำมาให้บ่ ลาวฝากให้ 500 ฝากมาให้ 500 ให้มื้อใด วัน ไปเอาเลย ไปเอาแล้ว เออ แต่ไผเก็บไว้บัดนี้ เอา บ่ได้ให้น้องบ่ ให้นะ ให้เท่าใด อันน่ะ เฮาเอาซื้อมอง 60 ซื้อหยังเกาะ ซื้อมอง ซื้อมอง 60 เอาเติมเน็ต 50 แล้วก็ให้สภาพเอา ป้า นี่เบิดไว้แฮงอะไร 30 เอา ให้สายฟ้า 30 พัน แล้วยังเท่าใดเงินบัดนี้ เงินแสนปลาย แสนเก้า เออ เงิน 500 ไปเฮ็ด เงิน 500 แม่ฝากมาหา จะไปซื้อมอง 60 แล้วเติมเน็ตนำ อ้ายเติมให้ 50 เฮาเบิดเลย คือยังบ่ฮอดอาทิตย์ เฮายังอยู่ของเฮา เบิด เบิดไวแท้ ถ้าสมัคร 10 พัน สายฟ้าสมัครจักเทื่อเลย สี่เทื่อห้าเทื่อ เทื่อหนึ่ง ผู้หนึ่งเพิ่นไปใช้ มื้อละไปสมัคร เทื่อหนึ่ง มื้อนั้นอ้ายเติมให้คนละ 50 บุญทวีเบิดแหละ แต่ว่าสายฟ้าหายัง พวกบุญทวีใช้เน็ตเปลืองกว่าสายฟ้าอีก อ้ายเติมให้ม่วน 5 มื้อซ้ำ มื้อละบัตรผู้บ่จักอันนี้บ่ อันนี้เกม มื้อละ 10,000 10,000 บ่แฮง หาเงินพอจะได้เติมบัตรแล้วคันนี้นะ สมัครเอาเป็นรายเดือนซะ เดี๋ยวอัน อ้ายสิสมัครให้ เดี๋ยวอ้ายสิโทรให้พี่น้องอ้ายเพิ่นเติม เพิ่นสมัครเป็นอยู่ เขาเติมเป็นเดือน สมัครเดือนละ 95 บ่ คือ 85 นี่แหละ คือว่า 75 นี่แหละ เดี๋ยวอ้ายสิเติมให้ดอก เติมให้เป็นเดือน เติมให้ปานนี้ก็ห่วยเนาะ อ้ายก็บ่มีเงินให้เบิดเงินคือกันนะได้ เติมแต่เน็ตให้เนาะ ให้มันเบิดก่อน เดี๋ยวสิเติมให้ เดี๋ยวเติมไปเด้ แล้วก็งบกะโลห้องน้ำหาทางบ่าวนิวเพิ่นว่าเบิดแล้วพี่น้องเนาะ แล้วน้องมาใส่ถามเพิ่น เพิ่นว่าเบิดแล้ว ก็พังเบิ่งพี่น้องเอ้ย ก็จะมีผู้ใหญ่เพิ่นว่าสิซอยอยู่ แต่ว่าก็พังเบิ่งอาทิตย์หน้า ถ้าเอาเพิ่นสิพัง เพิ่นสิซอยอีหลีพี่น้อง เฮาก็ยังบ่รับปากตัวนี้ก็ เพียงแต่ว่าเพิ่นบอกว่าเพิ่นสิฝากเงินมาประมาณอาทิตย์หน้า เพิ่นว่า จักสิมื้อใดพี่น้องเนาะ ถ้าเอาเพิ่นซอยอีหลีก็สาธุนำพี่น้อง เพราะว่ามันยังเหลือบ่พออีก 5 แก๊สกะโลห้องน้ำนะ ที่ว่ายังบ่พอพี่น้องเนาะ แล้วก็ค่าสร้างก็พอสร้างเราเอาแก๊สละ 100 กะโลนี่มันแก๊สหนึ่ง 180 เพราะมันเป็นกะโลไทยพี่น้องเนาะ และบวกค่าสร้างก็เป็น สมมุติว่า 5 แก๊สก็ 500 สำหรับค่าสร้าง ก็ไล่เอาตามนั้นแหละพี่น้อง ก็แล้วก็สำหรับกะโลก็แก๊สละ 180 บาทพี่น้องเนาะ พันปลายบ่รวมๆ แล้วก็ เดี๋ยวพอสร้างแล้วก็ยังขึ้นมาเก็บงานให้อยู่ เฮือนอยู่เจ้าก็ แล้วเฮือนน้องอื่นน้องตันเราอะ โดย ขนมก็ยังหลายอยู่หรอวะ โดย มีมือ แต่พากันประหยัดกินเด้อ ประหยัดกินกัน ตัวยังบ่ทันแกะ ตัวยังบ่ทัน ไปเบิ่งห้องน้ำก่อน มีอยู่บ่น้ำในปะ พาไปเบิ่งดูปะ ใส่ผ้าไป ไป หนึ่งก็ได้ ผู้หนึ่งก็ได้ นำกันก็ได้ปะ โอ้ย มีแต่ตามนั้นแหละ อ้ายบอกให้เด้อ นอนคิดก่อน เอาไว้ดีๆ ไปเลย ไปซื้อมาให้แล้วไว้ใส่ให้แมวให้หมา มันจังบ่เปื้อนเฮือน ดูก่อน ไปย่างไปห้องน้ำพู้น สิอธิบายให้พี่น้องเพิ่นฟัง ไปเบิ่งก่อน ตัวนี้นะ ห้องอันนี้มันล็อกเนี่ย มันล็อกบ่ได้ ห้องเจ้านี่ล็อกบ่ได้บ่ บ่ต้องไขมันเลย ตัวล็อกบ่ได้นี่ ไขแต่ตัวล็อกได้ ค่ะ ไปจังหน่อยเดี๋ยวสิเข้าไปล็อกให้ แล้วก็บ่ต้องไขมันเด้อ เด้นี่ ได้อยู่ บ่ต้องล็อก บ่ต้องไขมันเด้อ ตัวนี้เด้อ เลย ตัวใดล็อกยากแล้วบ่ต้องไข ตัวนี้ไขได้ ตัวนี้ล็อกอันอาย ไขตัวล็อกสบายพี่ ไปเบิ่งห้องน้ำก่อน เก็บตก เก็บตก เด้ ชุดเจ้าอาบอยู่ใช้สะเลยละมื้อ เดือนละมื้อนะ มาอาบอยู่บ่ในห้องน้ำ อาบ แต่เฮาหิวโคมาใส่อาบน้ำ เอาน้ำมาใส่เนี่ย นี่แหละพี่น้องเนาะ ให้เบิ่งอีกเทื่อหนึ่ง มันเป็นกะโลไทยพี่น้องเนาะ ลายนี่ ยังบ่พอ ห้องนี้ประมาณแก๊สหนึ่งนี่ แล้วก็ห้องนี้อีกนี่ ห้องถ่ายนี่เนาะ ว้า ห้องน้ำคือเปื้อนแท้นี่ ไผเยี่ยวบ่ล้างนี่ฮะ บ่แม่นเฮาเด้อ ไปหาน้ำมาล้างไว้ น้ำบ่มีจักดี เฮายังบ่ได้เข้า เฮา โอ้ย แล้ว ไผเยี่ยวใส่เลยล้างแม่ ไผเยี่ยวไผถ่ายใส่เลย เฮ็ดแนวนั้นมันเปื้อน ถังอันน่ะเอาเข้าไปไว้ในก็ได้ ถังถูเฮือนฮะ ก็ก๊อกน้ำกาแฟเลย เพเลย หมุนหมดเลย ยังบ่ได้เลย เนาะ มีหยังกะเพเบิดละ เฮือนสายฟ้า รถถีบขี่ได้อยู่บ่ ได้อยู่ แต่ลมมันออกเบิดแหละ ฮะ เฮาไปจอดมันบ่อยู่ ลมยางรถน่ะออกเบิดแหละ บ่อยู่คือจังได๋เด้ ให้บี้แปลงให้มันกะเพติ มันบ่อยู่ จอด โอ้ ผักหญ้าก็ถิ่มแล้วพี่น้อง ปะแล้วเนาะ เฮาเฮ็ดได้มื้อเช้านี่ หดอยู่บ่ นี่ ต้นมะม่วงเด้ ต้นมะม่วงก็หด เออ สำคัญเลย รักษาต้นมะม่วงหั่นไว้ มันตายแล้วคือยัง ยัง เนี่ยไปล้างลงเด้อ มันกำลัง ป่งดอก มันกำลังป่งขึ้น เออ นี่ซั่นแล้วถังใหญ่นี่ก็ได้ ไม่ใช่หมดน่ะ คันว่างเลยนี่ พากันสูบน้ำใส่ถังใหญ่นี่ แล้วเข้าไปไว้ในห้องน้ำพุ้นเด้อ ได้ยินบ่อ้ายบอกฮะ โดย บางทีย่าเพิ่นเข้าในบ้านมาจ้ะ เข้าในบ้านสิได้อยู่ผู้เดียวจ้ะ เลย เป็นอยู่ผู้เดียว อยู่ให้ได้เด้อ เลย บ่ย้านดอก มันบ่มีหยังดอก ผีสางนางไม้ทุกมื้อนี่ เลย เฮือนลุงก็ใกล้ๆ นี่ คันมีหยังก็แล่นไปหาลุง คือว่าโทรใส่ซุมอ้ายเด้อ เลย มันเข้าบ่ได้ หาเวลาจังสูบก็ได้ปะ เบิ่งเฮือนเจ้าก่อนปะ ไป ครับนี่ เอาเข้าไปไว้ในก็ได้ อันเฮียทูนี่ มันสิเพ เอาเข้าไปไว้ในพุ้น ไป เข้าไป ฟืนไฟเพิ่นยังบ่ได้ตัด ยังบ่ได้ถอดแล้ววะ ถ้าบ่สร้าง ไป เอาเข้าไป คันบ่นิวมามื้อใดก็ให้บ่าวลี่เลย ให้บ่นิวเลย บ่นิวหยัง ให้บ่นิวเราแปะ เราเป็น เราตัดเลย บ่าวลี่บอก คันเรามามื้อใด นี่แหละเนาะ ก็เงียบเหงาพี่น้องเนาะ นับมื้อแฮ่งสิเงียบเหงาแล้ว เฮือนสายฟ้าก็ได้ อ๋อ ตีนผู้ใดอันนี้ บ่แม่นแต่ ฮอยตีนเปื้อน โพดโพดเพิ่น หกคือเก่าเนาะ ไอ้กินขนมนี่ กินแล้วคือบ่ฮู้จักถิ่ม หมูทวี อ๋อ เก็บใส่ถุงยางแล้วถิ่มดีๆ ไว้ เอาไปไว้จูดไว้ เปื้อนเฮือนจอยมุดขึ้นอีกได้นี่ เอาไว้ บ่หลิ้นบ้านจอยมันเท ขนมบ่อนอยู่บ่อนนอน บ่กินใส่ขนม บ่กินใส่นั่นแม่ขนมอะ มันสิมุดจื้อคือเจ้าเอง โอ้ คันบ่มีไผอยู่เลยล็อกไว้เด้อเฮือนเด้อ เด้อ เก็บถิ่ม โอเค เก็บถิ่ม เก็บไป ถ้วยบ่วงก็กินก็ฮู้จักล้างแหน่เด้อ ถิ่มโลด ตุก ไปถิ่มใส่ถังขี้เหงื่อเอาไว้จูด ปวดเข่า ปวดเข่า โอ้ย ถิ่มสะสายอยู่เนี่ยเนาะ จักสิว่าได้ จักสิบอกอะไร น้องไส้ก็เจ็บหัวเนาะพี่น้อง ก็บอกได้ส่ำที่บอกนี่แหละเนาะพี่น้องเนาะ ให้น้องเพิ่นรักษาอนามัยเอาเองหั้นแหละพี่น้องเอ้ย ก็สิเที่ยวมาจอบอยู่ แต่ก็จักสิว่าพี่น้องเนาะ เอ้ย เพราะว่าเฮาก็บ่ได้อยู่นำน้องเพิ่นทุก 24 ชั่วโมง มีแต่มาจอบดำเล็กดำน้อย ก็ไปเวียกไปงานพี่น้องเนาะ คือเห็นนั่นแหละ ไป สิได้กลับก่อนเด้อบัดนี้เด้อ ได้ มาให้บ่ข้าวมื้อนี้นึ่งอยู่บ่ บ่ มื้อนี้ก็บ่ได้นึ่งข้าว เฮานึ่งแต่เช้านี้ นึ่งแต่เช้านี้ เออ เก็บไว้ดีๆ ขวดข้าว ขวดข้าว ก็แล้วอยากใช้ฮะ บ่มีเด้ เฮือนซานเฮ็ดให้งามเลยพี่น้องเนาะ ไป อดทนเด้อ สู้ๆ เฮือนซานก็เมี้ยนเอาหั่นแหละพี่น้องเนาะ เตาก็แตกบ่ ใช่ บ่อนนั้นนี่ บ่อนไว้ถ้วยไว้บ่วงจะบ่นี่ฮะ ได้ เออ ซั่นกระเตาะกระเตาะนี่ล้างจบดีแล้วเอาไว้ใส่ถ้วย เนาะ ไป มีแต่ว่าเดี๋ยวจั่งว่ากันเนาะ เดี๋ยวอ้ายสิได้ขอเดินทางกลับบ้านก่อนบัดนี้ สบายดีเด้อเด้อ สวัสดี เอาไว้ ไปพี่น้องเนาะ มีแต่ว่าคลิปนี้ก็ซื้ออันแนวใส่อาหารแมวอาหารหมามาให้ทางน้องสายฟ้าเพิ่น เกือบบ่พ้อมามื้อนี้เนาะ ก็แม่นน้องพัดไซเมือปะพี่น้องเอ้ย โอ้ ของแมวกะ ไปอยู่ดีมีแฮงเบิดสุขุทุกคนเด้อพี่น้องเด้อ โชคหมานร่ำรวย เฮงๆ รวยๆ ตลอดปีตลอดไป สำหรับคลิปนี้ผิดพลาดประการใดก็ขอโทษขออภัยนำเวลา ถ้าหากว่าเว้าจาบ่ม่วนกับพี่น้องเนาะ ก็บอกสอนน้องเพิ่นหั่นแหละพี่น้องเอ้ย ก็อยากให้น้องๆ เพิ่นพึ่งพาตัวเองให้ได้พี่น้องเนาะ คือว่าบ่มีไผซอยเฮาได้ตลอดชีวิตพี่น้องเนาะ ทุกสิ่งทุกอย่างเฮาก็ต้องดิ้นรนต้องหานำเองพี่น้องเอ้ย ไป อยู่ดีมีแฮงพี่น้องเอ้ย สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี สบายดี